บองพูนรวมเกียรติที่กรุบรอบอ่านเนตีขมายกรอกลางบานบลมาชูบองพูนสาจิตทำไมสำหรับไงนี้ก็ดูจิตไงมุนมุนหนุดายคือขยมสมันโต้งบองพูนรวมเชียงขมายเตียงเหล่าขนมสรกหนึ่งเตียงเหล่ากราวสรกมีตามือปัญหาในเมตาการปิจิรบอยู่จอมถ้าตาตุกวิตนีระบอบองพูนรวมเชี่ยมขมายนกนงปฏิกรรมปิจิยูเชี่ยงแปดสัตพิโรยหรือตดอลเก้าสัตพิโรยสับไงนี่มกปีเอาไว้ขยมยุลธาบอบโอนไอดังกรุบนีรวยมหาวิธาการรกเลวระบอมนุยูได้บ้านสกสบายรวยมหาวิคือมันจังพลักดูตีกลายรกเลวลายพิเศษกรรมปิจิเชี่ยมดากำนาระบอยังกรุบนียืงมันได้มีนกำนัดจังจะเจงปีปฏิกำนาระบายืมมาดองนาลายแต่หมดดองฉน้ำมาปอนปมบูนโดยเช็ดสปรัมนึกปีได้รบมอบขมายกระหอมบานดักนอมดอยจนปีลอาคเตลุตุกนงมนุกุมบิจีกุมนิเมียนสลดซอหาวปลปดคิวสมพรเฮียงสรีหูยนหุยนิมนวลเชียละรวมนังผู้สตรีประวัติศาสตร์บอกมาเยอะคือยวนนิสแต่มาน้องได้บานจองสนักนรดามเสียนุคอยลุงนกนงมหิจตายุลข้อถ่ายยวนนังผู้ขมายก็หอมจิโกนจึงจันแต่งนี้คือกีนอมคณีช่วยสนักนรดามเสียนุวีปดูระบอบสาธินารอดขมายได้มีลูกนนนลจีเสนาประมุกนุเอาสัญญาท่านโยกฤทธิ์พลังมอทวายสมเด็จเอวิงตีบำพดผู้ขมายกระหอมหนึ่งกูนจึงจันกระหอมบานจับสมเด็จนรดามเสียลูกควัดนกนงแวงเปรียบบานหนึ่งดะกุกโดยชนะได้ไอมีคลองทุ่มคือหยวนในบานที่เยี่ยมส้มสมเด็จนรดามเสียลูกอันญาตอยวนตะกองตอบเยียมิงหรือเยียกงนกนงตึกในกัมพูชารับมือเนี่ยท่าตัวเวกองตัวอเมริกันนยุนกองตะบงนี้เชี่ยกลลบายรบบกกลดิริชันฮูชิมิงได้กีบานดาแพนกายกกัมพูชาหนึ่งลาวบรรจุตัวนงสหปอนอินโดจินได้เมียนยวนเชี่ยอาแกะแมกกุติหนุไอไอเล่านี่กูดาวរបស់យួនអនេរថៃនេះបានមកដល់ទីបញ្ចប់របស់គេហើយតែខ្ញុំសោកស្ដាយដោយឃើញបងប្អូនខ្មែរយើងមួយចំនួនតូចនៅតែលងលក់ធ្លាក់ទៅក្នុងមន្តសណ្ដំរបស់យួនដែលយកបុគ្គលដ៏សែនថោកមួយក្បាលមកធ្វើជាលបលាយឲ្យដើរតួជាអ្នកមានបុណ្យខ្លាំងខ្លាយគឺនេរជាហ៊ុនសែនដើម្បីបោកខ្មែរដែលមិនបានរៀនប្រវត្តិសាស្ត្រជាតិខ្មែរឲ្យបានច្បាស់លាស់ទើបមិនយល់ពីល្បិចបោករបស់យួននេះឯងភាពពិតជាក់ស្ដែងហ៊ុនសែនគ្រាន់តែជាសនក់មួយក្បាលដែលយួនបានលើកបន្ទប់ឲ្យឡើងមកដឹកនាំប្រទេសកម្ពុជាដើម្បីឲ្យយល់ច្បាស់ពីទួលនទីរបស់បុគ្គលកិច្ចះយួននេះខ្ញុំសូមលើកយកសេចក្តីប្រកាសនិងបទបញ្ជារបស់ហ៊ុនសែនដែលបានប្រកាសដោយគ្មានការអៀនខ្មាស់ពីសន្ធិសញ្ញាសន្តិភាពមិត្តភាពនិងសហប្រតិបត្តិការរវាងយួននិងខ្មែរនៅឆ្នាំ1979ដែលមាន6ខគឺ1ហ៊ុនសែនប្រកាសបទបញ្ជានយោបាយដល់កម្មាភិបាលយោធានិងប្រជាពលរដ្ឋខ្មែរទាំងអស់ដោយត្រូវចាត់ទុកការពង្រឹងសាមគ្គីភាពកម្ពុជាវៀតណាមជាលក្ខណ្ឌមួយនៃការស្នេហាជាតិនិងជាបេសកកម្មចាំបាច់របស់ខ្មែរម្នាក់ម្នាក់ទីការថែរក្សាចំណងមិត្តភាពកម្ពុជាវៀតណាមគឺជាការការពារខ្លួនយើងផ្ទាល់3ប្រឆាំងនឹងសាមគ្គីភាពនេះគឺជាការកំទេចជីវិតរបស់ខ្លួនយើងផ្ទាល់4បើយើងរួមនឹងយួនជើងរស់តែបើបែកទៅយួនយើងស្លាប់5សាមគ្គីជាមួយយួន
chi a vut bi sai mui do os cha bom phot dal thu oi khmae ruh knong ai kreich santipheap ning suphamangkol 6 yeung trou kamtich satrou krup ruphiep dambei ka pie samakipheap kampuchea vietnam do chneh bat banchea phseing phseing khang leu ni គឺជាការគម្រាមកំហែងរបស់យួនទៅលើអ្នកដឹកនាំខ្មែរឬជាការបង្ខិតបង្ខំឲ្យខ្មែរទទួលយកទាសភាពរបស់យួនបើខ្មែរមិនព្រមធ្វើតាមយួនទេយួននឹងប្រើសង្គ្រាមមកលើកម្ពុជាមកដល់ចំណុចនេះសូមបងប្អូនដែលគ្រប់គ្រងបុគ្គលហ៊ុនសែនថាជាមេដឹកនាំប្រទេសទៅរកភាពចម្រុងចម្រើនលោកគឺជាការយល់ខុសធ្ងន់ណាស់ជាការពិតនោះ ដោយខ្ញុំបានលើកយកការបាត់បង់ទឹកដីទាំងដែនទឹកមកជម្រាបបងប្អូនច្រើនលើកមកហើយគឺមានភូមិយើងបាត់បង់ទៅយួនច្រើនណាស់សូមបើកវាចោលខ្ញុំមិនបាច់លើកយកមកជម្រាបទៀតទេសូមមើលក្នុងឯកសាររបស់គណៈកម្មាធិការព្រំដែនកម្ពុជានៅប្រទេសបារាំងពីទំព័រ13ដល់ទំព័រ49សូមបិទមកចោលវិញការបាត់បង់នេះ គឺមកពីបុគ្គលក្បត់ជាតិនេះរិជាហ៊ុនសែននេះតែម្ដងលើសពីនេះរួចមកហើយខ្ញុំក៏បានលើកជាញឹកញាប់ពីថ្មលេរិជាហ៊ុនសែននេះបានបំផ្លាញសម្បត្តិធម្មជាតិរបស់ខ្មែរស្ទើរគ្មានសេសសល់សោះឡើយលើសពីវិនាសកម្មធម្មជាតិសម្បត្តិធម្មជាតិរបស់កម្ពុជាបុគ្គលដ៏ចង្រៃម្នាក់នេះក៏បានធ្វើឲ្យមេដាកម្ពុជាប្រែក្លាយ ជាប្រទេសលែងមានឈ្មោះជាប្រទេសនីតិរដ្ឋលែងគោរពសិទ្ធិមនុស្សនិងគ្មានលទ្ធិប្រជាធិបតេយ្យអ្វីទៀតហើយដើម្បីការពារនៅអំណាចរបស់ខ្លួនដេរិចានុនសែនបានប្រើគ្រប់មធ្យោបាយតាមវិធីស្មូកគ្រោកធ្វើវិសោធនកម្មច្បាប់រដ្ឋធម្មនុញ្ញជាច្រើនលើកច្រើនសារដែលបំពានឹងច្បាប់រដ្ឋនិងច្បាប់អន្តរជាតិ ដោយយកតំណាងរាស្ត្រតាមខាងគណៈបពាជិជនជាឯកបៈយកទៅសម្រេចក្នុងការធ្វើវិសោធនកម្មច្បាប់ដើម្បីរំលាយគណៈបពាសង្គ្រោះជាតិនិងចោទទាំងបំពានទៅចាប់ប្រធានគណៈបពាសង្គ្រោះជាតិគឺលោកកឹមសុខាយកទៅដាក់ពន្ធនាគារដែលគ្មានទោសកំហុសសោះបើគិតតាមផ្លូវច្បាប់គឺខុសទាំងស្រុងមិនអាចធ្វើទៅកើតទេបើធ្វើបែបនេះ គណៈបពាជិជនមកដល់ខណៈនេះគឺមានសភាមិនគ្រប់ទឹកហើយរដ្ឋាភិបាលកម្ពុជាសពថ្ងៃក៏ជារដ្ឋាភិបាលមិនគ្រប់ទឹកផងដែរការដែលរដ្ឋាភិបាលនៅកម្ពុជាសពថ្ងៃមិនគ្រប់ទឹកនេះហើយទើបសភាអឺរ៉ុបសភានៃសហរដ្ឋអាមេរិករដ្ឋាភិបាលនៃសហរដ្ឋអាមេរិកនិងប្រទេសនៅអឺរ៉ុបមួយចំនួន រួមនឹងអង្គការសហប្រជាជាតិមានអ្នកស្រីរូណាស្មីសអ្នករាយការណ៍ពិសេសរបស់អង្គការសហប្រជាជាតិទទួលបន្ទុកសិទ្ធិមនុស្សប្រចាំកម្ពុជាបានយល់ថារដ្ឋាភិបាលហ៊ុនសែនបានប្រើប្រព័ន្ធដឹកនាំប្រទេសតាមបែបឯកបៈដែលជាហេតុធ្វើឲ្យអ្នកស្រីមានការព្រួយបារម្ភជាខ្លាំងព្រោះរដ្ឋធម្មនុញ្ញរបស់កម្ពុជាមានចែងច្បាស់ អំពីរបបនយោបាយប្រជាធិបតេយ្យសេរីពហុបកអ្នកស្រីបន្តថាការចូលរួមពីគណៈបកប្រឆាំងគឺជាការចាំបាច់មិនអាចខ្វះបានឡើយលើសពីនេះនៅក្រោយពេលដែលអ្នកស្រីបានដឹងពីព្រឹត្តិការណ៍បំពានក្នុងករណីរដ្ឋាភិបាលហ៊ុនសែនបានបញ្ជាឲ្យកងទ័ពទៅបាញ់លើប្រជាពលរដ្ឋស្លាប់នឹងរបួស នៅភូមិពីធ្នូស្រុកស្នួលខេត្តកោះកេរកាលពីថ្ងៃទី8មីនាពីពាន់ដល់8នោះជារឿងដែលអនុវត្តខុសពីនីតិច្បាប់ទាំងស្រុងក្នុងករណីនេះអ្នកស្រីរូណាស្មីតបានសុំឲ្យរដ្ឋាភិបាលខ្មែរបើកការស៊ើបអង្កេតជាបន្ទាន់តែអាជ្ញាធរខេត្តនឹងដំបានគេមិនអនុញ្ញាតឲ្យចូលទៅបំពេញភារកិច្ចបានឡើយតែបើតាមសាច់រឿង បាញ់បោះនេះវាមានជាប់ជាមួយនឹងផលប្រយោជន៍របស់កូនស្រីហ៊ុនសែនគឺនាងហ៊ុនម៉ាណាដែលបានផ្ទេរទៅឲ្យក្រុមហ៊ុនយួនដាំដើមកៅស៊ូក្នុងដីទំហំជិត10,000 ហិកតាដូច្នេះរឿងនេះ
วิจวบจมุ่ยหนึ่งพอลประโยชน์ระบบกรุษาหุ่นฝึกหุ่นแสนหนึ่งพอลประโยชน์ระบบกรมหุ่นยนต์นี่ธรรมดาดูชนะบ้านหนึ่งเฟอร์กาเซอร์บังเกตเต้าแต่เมียนสมัติตะกิจที่องค์การสับจีเจตเติบไอโจตัดดาวที่มรบานบ้านมันดูชนะเตะเดริชานหุ่นแสนหนึ่งกรุษาหุ่นแสนรวมหนึ่งกรมหุ่นยนต์นี่หนึ่งรวยคล้วนเหมือนคานโดยบอมโอนบ้านดึงรวยหมกเฮา ถ้ากรณีได้รัฐบาลฮุนเซนคอมบัดบังมันเอาเนี่ยเซิร์ฟอังเกตเรื่องมันบอกเลยใครก็เจ๊นี่ก็เชี่ยมันตุกทำไมมือเตี้ยทะเลตุลีตุลาการปรุงมตอนอันตรายไอซีซีมวยการในเตี้ยเหมือนกันหมายเราแต่เมื่อสังคมเลือกเพียบปัดได้ถ่ายยุดติดทอเต้าแต่ชนะอ่ะยุดติดทอเจียรับเลยจงไม่จบในเตรียมโซมจุ่มเรียบบอมโอน ดันนุ่งงุบงุลนั่งเดริชานนท์แสนได้ยวนตุกเชียสนอมือกบาลเฮ้ยวิวคำบำราญยวนมันเอาเมียนทนังทนะดอลยวนแตงอัมบามานรวยมหายนี้บอมโอนก็ละโมมยุลปีกรุธนะดอลจีดเมตพูมรบอยู่เตืออนาคตพองยืงเต้าแต่ดูยืงเต้าแต่โรคในสนาจีดเปิดประกาศมุกจุ่มลูกเวียบาล ถือยื่นอาจุยรมดอกเมดากรรมเชื่อยื่นวุฒิผู้กุมนิจเจนหนึ่งยูนิบาลปีกิมบาลจิตทองสาววิชุพมาบิปุโลกเรียบเรียงจูนมองโอนสลับปีรอดมินิสตาตารอดอเมริกดาวิสิกได้กรุบรอมอ่านหนึ่งสไลด์สมัครสมอคุณหนึ่งสูงจุนเรียบเรียง นะคือบ้านเราจะกลายเป็นในปีที่ชุดมาปีปุ๊บเลยแต่จำรายได้สินเชื่อมันมีบุตรได้สินเชื่อเรียกได้เลยอุตสาหกรรมนั้นเป็นแบบแบบถูกในปุ๊บเลยนะคือบ้านการเกิดเลยเป็นจำเป็นการจะทำให้เราเป็นในเลือกตัวตัวได้เราเป็นเซนเรียกว่าเป็นจำเป็นอะไรนะที่ว่าเราต้องจัดการแบบไม่ต้องอันนี้เรียนเรียนอ่ะจ้ะมันในจุดเริ่มต้นที่เป็นในจุดเริ่มต้นที่กิจการค่ะ เป็นการเรียนเป็นการเรียนเรื่องการเรียนแบบนั้นดูเป็นเมืองไทยหรืออะไรนั่นเองเมืองสกัดเพชรบาร์เบอร์สโรเบอร์ฮักนั่นเองบานตั้งแต่หนึ่งเรื่องการเรียนแบบนั้นไปองค์การสัตว์ชีวิตในหนึ่งสายใบเกี่ยวกับสัตว์ที่สัตว์ที่ไงที่มือแบบไงที่แบบบนเลยหนึ่งเซนไตล์เลยเซนไตล์องค์การสัตว์ชีวิตเรื่องและแบบแบบแบบการไล่ทางส่งเต็มเยอะไปหรืออย่างนั้นหรือในทางเนี่ยเนี่ยใครตีแบบไปตัวลาชันเป็นอะไรกลายเป็นเนื้อเป็นเนื้อฟูนอยู่บ้านหนึ่งตัวอยู่บ้านจมูกยืนขึ้นเอาแบบโอปิจิตระยงสุดดับในคนนั้นจะคิดแบบพวกนี้ไปสัมผัสหรือว่าแบบสัมผัสนะสัมผัสมาแล้วสมองขึ้นในมันก็เราเงินจะสร้างสัตว์เงินเต้าไอ้เงินเงินเงินจุดนี้ ตีสาวไม่สาวไงน้ำตาลเจอหรือไม่เป็นซึ่งตันตาเนื้อเป็นกระทำมาดาเตอร์จะใส่ยืนเจอแต่ใบเตาคลื่นอัพเยอะมาดองไม่ยืดเตามาดองตันตาตาเด็กคนตาผิวเสื้อตาเมื่อสมบูรณ์ในขณะตาตาเนื้อเหมือนเล่นเตาเตอร์ตียืนจัดแต่น้ำใบเนี้ยเตานะเตอร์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 เตอร
บอลในดับตัวโบบานได้เกียรติมาจุดคณะกรรมการเยอะใครหนึ่งโลกวัดอาจจะเรียนการประท้วงในการมาเด็กน้อยจะจูงจัดไปดันไปเถื่อการจมูกนั้นยูเอ็นเอาทีทางยูแมนร้ายยังไงครับยูแมนร้ายเอาดังเอาทีจัดการยูแมนร้ายมาจับไม้หรือใช้ยิงกบเชาะจมูกนั้นจะเรียกที่ริมแมนแต่ไม่เอาจูติดช่วยกระจายกระจายในศอกไม้ยังไงบัดน็อตในศอกไม้เด็กให้เด็กจำเพื่อโลกมันจะจำเพื่อได้ครับนี่จะเป็นการเชื่อมการจำหนึ่งแต่ซึ่งแต่ซึ่งจำเพื่อโลกทารุณเจ็บดันหนึ่งทางคณะกรรมการกระตั้งเชื่อมตื่อทางวินัยในส่วนนั้นแต่เราคนกันแล้ววินัยในส่วนนั้นติดตัวเงินบาทดันดังท่าโลกเยอะโลกประดานเดรันนั่นก็ได้แต่ดันเชื่อมตื่อเชื่อมเงียบดันใดหนึ่งจะให้แทน
ทีมเสียบดังนะสิบเรียบได้นั่นแหละตั้งองค์การไอ้ทีมนั่นแหละไอ้กัดเสียบอันที่แบนตัวหนึ่งเรื่องปัญหาในกฎหมายได้เชื่อปัญหาเลยแต่ทั้งหมดนั่นเสียปัญหาจนแบนแล้วนั่นเป็นการติดเชื้อยังไงแต่แบนได้จัดแต่นั่นขณะการบริการแต่ได้รูปเชื้อตัวนั้นแต่จัดเงินบานจึงแม้บริเวณตามดั่งนั้นตีอังกาขับจิตจิตคือมันอยากทำยิงยังไงได้แล้วเป็นแบบเคยเป็นเพลย์ตั้งนานแบบเป็นยิงสระนั้นแต่อังกาขับจิตจิตคือมันจะในตั้งนานเคยรีเมย์อย่างไรจึงไอ้ยิงเจอรีควันได้ยิงซึ่งคือจะบาดเจ็บยังไงเป็นแบบเคยเป็นเพลย์ตั้งนานแต่มันยังจำยึดรอบบางปีในกองงานเตวีนะยังกัดเท้าเท้าก้าในยูเอ็นโดยเฉพาะโลกแบบบางเครือข่ายไอ้กองงานเตวีไม่บานโจมมารุมเทเชียขณะกรรมการและกับบะคือคานในเชียอนุปเทียนแต่งตั้งเอาเชียเชียอนุปเทียนและบะกับบะหนึ่งไอ้ตอนจังเต้คือทางมีการเชื่อมขณะการจังเต้และใส่ตามยูเอ็นแต่ก็นามีนปิดจมในร้านก็เงียบเซ็ตอายเยอะตรงมือเนี่ยเจอมันอย่างคือคือยืนมันเงาข้างกลาวตัวถ้าเราไม่ยืนเงียบตรงได้เงียบแต่ไอ้นี่อายเจอแต่บานให้ใครแต่เป็นเกียร์โดดจังเทียบเงินหนึ่งไอ้กระตานนั่งซึมแต่ไปเอาลบดังฐานนี่จุดกระตานยืนมันไม่เจอแต่ข้างกลาวด้วยบานเนี่ยไอ้การเจอเต็มนั้นคือแต่เธออะไรทับทับแบบเจ้าชายยืนมันได้หยิบทบเลิกเหมือนการยืนได้อยู่เลยจำยังไม่ใจใจใจยังไม่ยังไงตั้งแต่ยืนทางประตูไหมแต่ยืนเงียบอังกาจับปะยังไงเต้แต่ไม่เจอเต้ยืนปรับเจ้าชายยืนมันได้การสติมันไม่คงสักไม่ไม่มีคำเวสอันเวสเจ้าชายเสียจะครั้งเต้ครั้งเต้ยืนตาลำเล็กได้เงียนกาดังจะประรับเงียนกาเธอได้ตามเตือนไอ้ยืนไอ้ออกงาเนี่ยใครมาละใครเงียนละโหดบ้างหรือจับหนักกบนี่เหมือนฟางเนี่ยใครตามดังนั้นน้อคือเงียนเคยชาเนี่ยแต่งามันโอเชื่อก็คือใจได้ดึกเนี่ยให้ยืนกับบ้านมันไปชูเงียนในไงนั้นตั้งแต่ตาเด็ดเต็มตัวน้าเยี่ยมมันอาจีบเนื้อจะทาบ้านอีโปรตัวเธอตามจริงไงแบบใครสมมือใครไม่ใหญ่ละโหเราไงจีได้ใครแบบใครมือช่างใครจะใครจะอะไรเงี้ยนะใครจะใครจะใครจะใครตัวเธอที่ใครตีนี่เต้เนี่ยไงไงแบบใครสมมือใครตีละโหเราไงแบบใครสมมือใครได้นะเด็กง่ายยืนใจจะล้อนั่งได้ยังจะเรียบไม่เนาะยืนใจจะล้อที่แคบไปไงมุ้ยหรือเฮ็ดได้ไงดอกตึงเมื่อนนะมันขณะกรรมการยืนแต่บักเมื่อเท่านะได้มันจะเบิ้งใจตีเนาะเรียบหายแต่จับมาใจตีเนาะเตี้ยแต่ได้ยืนจังบานใจไอ้บานครบตึงเมื่อนได้แต่ยืนเมื่อนครบไอ้เจอรูปบานตึงเมื่อนกันให้บางทายเย็นมันตบะนะเป็นแมนไอเทสตาเย็นตัวเงินตุ่มให้เย็นอาชีพเจอเจอบ้านเดาจ้าเจอขันโดยเรื่องคือจะงานตัวนี้แบบแฝงเกิดตัวการเงินนั้นก่อนเย็นเนี่ยเต่ากันนายแต่กันให้บางเป็นเลิกเชื่อตาแต่กันนั้นนั้นแต่เดาโดยเจอมันแมนตายเย็นใจเมาใจกล้าเลยนะยืนเจอตบะขมันตบะแดงมันเลยแต่ยังเจอใจนี้คือยังเงียนตั้งปีไอ้กระตาแต่ยังใจสนิทในไอ้อังกาสัตว์ที่เกิดนั่งแต่แต่รู้ที่รู้แต่ตัวเยอะที่ที่ได้ยังที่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 ยังนั่นได้เยอะแต่กระตาหน้าเรื่องยังใจตั้งแทนเงียนตัวสมาชิกสมาชิกายังจำนวนใบรูปนั้นเจอเจอปัญหาแบบใบซื้อแบบคลีตตามระยะสิบหนึ่งมันจะได้ตามยังท้อก็ยังจะคลีตามจำนวนนะอันนั้นคือคลีตามนั่นเลยยังกระนั้นไปตัดตีไปให้มันนั่นแหละในตีนี้จะอาจสูบเงินยังจะอาจดูแลยังจะอาจจะเตือนมาหรือจะอาจจะเตือนจะดูแลจะเรียนมันให้ตาแต่สัมปทานนี้คือการเกี่ยวสมาชิก
องการสัตว์ประเจี๊ยบแต่ให้กระตันตายืนตีรูปีเด้อแต่ยังไงนั่งยังเงินสำอางแต่เลยไอ้รูมือยังไงติดดาวเร็วติดตามกันนะสันตุรีเอ้ยยังไงเซลล์บางส่วนสำแทนเป็นพื้นเป็นใบกระดานเมกาปีเตอร์ไลท์ยังไงไอ้ทาสังคมเฟซบุ๊กนั่งตัวยืนลื่นเชียงแวดไอ้ติดเด็กมันจังเงินมันเมกาตีมือตีมันตกจัดยืนมือตีมันตีจัดยืนมือตีมันสระตามยืนยังไงตีตามตามยืนแต่ขณะตามตามยืนเงินยืนเมกาอันนั้นก็หาทาสลับตะแคงกันหลายนั้นคือที่มันได้ยืนกันหลายหนึ่งฉันแต่แบงอาจุดบุตรดังเช็ดคืนทาคณะกรรมการยืนใบรูปสมาชิกยืนใบรูปนี้ไต้คือทำมันไม่เชื่อใจอัปยายด้วยคือไต้เมื่อปยายติดตัวตีมันจำติดตัวยืนให้มันติดจำติดตัวสำนักเรียนในอาชีพการบางยืนให้มันตีเยอะไต้สมุดเยอะไต้ไอ้จังไต้นะไต้เงินนั่งอย่าอาชีพการจังแม้ดูมันอย่างนั้นจังแต่ตีแต่แทนแต่ตีอะไรนี่มันแทนแต่ข้างล่างข้างล่างเอาแต่ตัวปีกกระดิ่งคือมันจะมือเชื่อจะมือจังตีวิ่งจะมือจะมือตีเลยขณะขันตาเรื่องตีรูปแต่ต้องแบบต้องจริงเออแบบแกนะบ่าเมื่อไหร่ยังต้องจำเรียบบ่าเนี่ยในสนามเลยในโลกของจักรวาลเมียนตะการมันจังเกิดชาเมียนเนี่ยกลางต้องเห็นแก่แต่เย็นแต่หาเมื่อทำบานเจอตายเตยกลายเจอต้องกระทุกกระทุกตันเลยตันเตยตันเตยตาหนี้มันแมนเตยคือยืนเตยเจอจิตที่ท้องตายเจอจิตลาที่ท้องรวยท้ายยืนยืนกระดาษน้ำกระต๊อบกระจับกระเทียมเด็กจะน้อยตายยืนเตยกระดาษเนื้อดำไม่เอาบานจำไอ้บานครบตาเล่นกันยืนตามยืนแค่เป็นช่องแต่ได้ยืนเด็กเมืองเที่ยวได้ทราบปัญหาจะรู้เลยจักเด็กนะได้ทราบปัญหาจะปะยืนเด็กจักทราบโดยจักแม่เลยนั่งจังแบบเป็นเลยมาไอ้บ้านมีแต่ไอ้เชื่อยืนตามแบบนี้เลยได้ในเครื่องอากาศไม่จะเป็นเมตตาประตูเมื่อดอกสมาชิกสมาชิกาบอกกับปะยืนได้จะทราบเป็นเมตตาชื่นนะโดยยืนศาสนาเอาเนี่ยแบบเธอการเหมือนลำเชียคลังเต้าเขียก็ปีบาได้ตาลำเชียมันขาดเงินขาดเงินเต้าง่ายจากนาออกนางไม้กูชาหนังไม้หมกแต่หมกแต่ตาตอบเลยเนี่ยจะตอบไปเยอะๆก็มีเงินปัญหาได้ไปนะถนนไม่เต็มตะเกียขาเยอะมันแมนไปนั่นมันแมนไปโชว์ในกาวให้มันแมนเยอะตึงยัดดึงเอาเชือกไปยืนตึงติดเยอะท้องหายยืนเต้าเธออันใดเราปีเรียบแทนเทียบในจุ่มวิ่งเพราะอารมณ์ดังสาบไปการจุ่มมือยืดมันโซ่ติดอยู่ใจเธอเชื่อทานเอาโต้เนี่ยหยุดหนักเนี่ยไอ้จะเมาหรือหายยืนมีตนางมีความเชื่อเชื่อตู้เชื่ออย่างเล็กแต่ไม่เอาบานโจ้ให้ในตัวนี้ยังมึงมันดังค่ะคือเอาทอดด้วยมันทอดด้วยที่เจอมาคือคอนฟิดานแล้วนะได้นะฮะได้อย่างคอยมากกว่าบางสำเร็จไอ้มาคลาสได้ค่ะมันหมดเรียบซึ้งไปสมาชิกสมาชิกายืนให้ส่งออกคนนะออกโลกติดตามนะได้บางตัวประจักษ์นั่นประมาณไงมันก็บางยืนตามตรงนี้เลยได้แต่ได้ส่งชื่อเทียบส่งชื่อเทียบอยู่ตัวยืนใจเราไปแม่น้องให้ใบแม่นั่งคือมันแม่นั่งออกหายเกียร์ที่จำมาเลยเวลาหายเบสันเกียร์มันแม่นั่งเจอเตาหนึ่งจะทาจำหรือทาดักสนามบ่ายนะดักสนามหม้อเป็นได้ยืนอยู่ด้วยแต่ตามราชเพื่อได้อาเจอแต่บ้านในคานโอซาลีนั่งแต่บ้านในเธอขาหายเลยแตงเกียร์เลยจะพี่เจ้าองค์โลกเจียจังทองไทยมันเป็นมีไอ้มันเกิดบานความขนาดไหนนะได้ง่ายๆบุกมาให้คือต้นสินเรียบออกมาจะมาถ่ายยืนกาในเตานี้มันแม่นจำแต่โยกันหน้าเตาเต้คือยืนเธอเบียดหรือเบียดไม่ย่างโดยเจ้าโลกดังให้ทีนี้คือยืนเธอสิคือสมรรถะช้าปีปียืนเตาลับดีเตายืนเติมเติมเติมไอ้ให้จีไม่ยืนเรียกจำกระดาษนามาให้ชัดยืนให้เยอะเต่าอ้อยเกย์แต่ไม่ติดใจนะโดยโลกทำจากการเงินจากการเงินจังเป็นเอาเป็นเอาเป็นแม่ดวงแบบแบนเชื่อเป็นตีอะไรเอาโลกไปใส่ใจมันแบบแบนสำหรับไปชุกมาเปิดเลขให้เพื่อนเป็นแท้เป็นเต็มเชื่อ
พลังในแอปเปิลที่เราใช้ดาวนักธรรมบัณฑิตยิงแต่แอปดาวคำตั้งใจแต่แอปเนี้ยดันไปเยอะเกินเยอะหนึ่งเยอะสำนักเรียนทางการในขณะปฏิการปฏิยิงดาวสำคัญแต่การตั้งสัตว์งานนี่คือทางข้างล่างทางล่างเกี่ยวเรื่องราวทั้งหลายเหมือนดาวก็พลอยมือเป็นเรื่องอะไรฮะดิฉันคือการเพิ่มเติมช่วงเตะเอาเลยแต่เอาเกินไปแบบแต่ได้สักได้สักอย่างนั้นฮะนั่งเป็นแต่ติดติดส่งแบบอุ้นช่วยอุปถัมภ์ได้สำคัญนะฮะการเด็กจำจำจำแต่เมื่อประการจังคือแท้ฉะนั้นได้เยอะสำคัญคือตาเตาในสักเตาในได้ได้หากคือนั้นคือแต่การได้เพื่อดำเนินไปนั้นมันเป็นใจดีดังนั้นคณะกรรมการรีมือสมาคมเจ้าที่อย่าให้บาดใจดึงกรรมกุศลแต่เคลื่อนแพร่ฮันโดชนะเจตนาเซนเมตตาตักอันสักแต่ประมาณคือแบ่งใจไปให้ช่วยควบคุมในช่วยบรรทันนะจะมาเยี่ยมในเมตตาคืออัตตาเถอะในตัวนี้จิตเป็นจังใจให้แต่ตามดับเลิกตั้งใจดึงแต่เมื่อประชาชนคือท่าที่มันเป็นไปแต่กรรมแต่สัตว์แต่กรรมหรือญาติไอ้ตัวที่ท่าเจอแต่สุขในขณะนี้แทนบาสมคนใดเลิกแต่กรรมดึงในบางสัตว์ใดให้มีขณะต่างกันเจอไปคนหนึ่งนั่นแบบกันไล่งานสำคัญเลยได้คืออยู่ในเมืองนั้นคือสำคัญนะในหลายเอ็นั่นได้สำแต่ไปคนจังเราสำเนาทำไมทำไมได้สำเนานี่คือทำไมเหมือนกันมันทำไมประมาณนี้ว่าที่ดังไหนยังดังให้สำแต่ละทายยังทำไมจะสำแต่เล็กคนจังดังท่าดังเอ็นปฏิบัติยังในเอฟรานีในนักเรียนนั่นจะได้การเรียนแบบนางเรียกมาละหนึ่งละนั่นคือตุ่มตุ้งตาดานเรียกจำคือมหาปฏิการเมื่อตัวเนื้อสมบัติเองนะและบางใจตุ่มจำนักเกี่ยวกับสมบัติเองนั่นนะบางใจก็ล้อมาวิ่งนะจนดานพญาตุ่มจำเขาฮะตุ่มล้อมาวิ่งเกี่ยวกับสมบัติสมบัติเองนั่นแหละตุ่มเขาเพื่อนเกี่ยวกับสมบัติเองนั่นจะเจออะไรได้เกี่ยวกับสมบัติเองนั่นก็นั่งไปแต่ไปแบบจุ่มตุ่มตู้นะไปยืนตีตังฮะแต่ให้ท่าคือบริกรรมคือบริกรรมแต่เราไม่คืนกับแต่เชื่อมนุษย์คือบริกรรมได้แต่ประกาศคืนกับให้กับท่าแต่เมื่อแบ่งเป็นปฏิกิริยาในเอฟรามีเชื่อมทวีหรือติมันยกตัวเด็กเกิดมันตามได้จะได้แต่ให้ในนักวิจัยรู้ตัวแต่แบ่งท่าหรือติมันนั้นตายอยู่มิ้นตะตัวอย่างนั้นนานเกี่ยวในสมบัติเองนั้นเกิดประกาศคืนท่าเกิดมันตามได้จะได้แต่โดยที่ไหนเป็นมิตรคือผมพูดได้แบบเป็นวิจารณ์ได้คือในทนายตีแบบผมแจ้งทนายตีแบบใบด่าที่มันคือทนายนั้นมันพาทนายตีแบบมือแต่ใจอะไรก็แบบทนายวิจารณ์ธรรมดาแต่ให้เป็นทนายแบบบางชื่อแต่แทนคือผมพูดได้เรื่องมืออันตรายอย่างนั้นบางคือสำหรับไอ้มันจะทนายได้แต่หนังนี้แบบจริงๆเลยใช่ไหมมาเรื่องมาเราสมัยแต่เราสมัยเราสมัยโน้มนะแต่เราสมัยโน้มเลยจ้าเราสมัยเราสมัยในคือไอ้เนี่ยมันเป็นสิ่งหนึ่งของโลกนะแบบสมัยโน้มเนี่ยมันเป็นสิ่งหนึ่งของโลกไงเช่นจำเป็นมีประการที่เราบอกโอนในในออสเตรเลียนะแบบไงแบบงมครูที่ได้ถึงจำที่จะตายหอบปีกันละนั่นตัวตัวนักตะมองมันตัวนักสมัยอากาศรวยใจนักรวยใจเอาเวลาในระหว่างปัญญาดาวซาดิซีพร้อมเรือไอ้ท้องกับไอ้เงินกล้าวกระไรนั้นแต่ว่าลีออกโลกมึงเงินประสานฉันโดยเจ้าแม่ออกโลกทางดาวเต๋อมาเหมือนนะแต่เป็นเงินเดือนมาเหมือนนั้นคนรู้ก็จะมาฉันตำนานเรียกเราเลยนะใจเด็กเหนื่อยด้วยเหมือนกันมาเต็มเลยตามเนี่ยตักเงินเพื่อนนะก็เงินจะสร้างยังไงใครจะมาเยอะเจมันจำบ้านกันนะให้ขาดเดือดดูพร้อมเลยมาเต็มเพื่อนติดอยู่อ้อยจุดแต่ตามนั้นคือเทกันในครั้งแรกนะเด็กให้ส้มในตาออโลนเคยเอาอยู่ด้วยติดใจมันตั้งใจสมัยประหยัดใจประหยัดเคยเนี่ยติดตัวแต่ละนาจะดอกจำได้อยู่อาสมคนสมมาได้ยินสุดบัดบัดเคยเดี๋ยวเด็กถามเดี๋ยวออโลนจ้าบอกสมสุดบัดให้เงินรับตะกร้าได้จำได้ตะเงินเอาอยู่ด้วยแต่มันจำเต้อยู่เธอมีเต้จัดตะกอเรียเต้หุ่ยหายเอาอยู่รวมเต้สมยิ่งดับเดือดนะได้ดับเดือดก็มาอยู่เต้
สร้างเต้นแต่นั้นเรียนอินสตาการเป็นคนให้สมเพลียวได้สร้างสมาชิกสมาชิกากับตาในสมาคมเซนเซหรือก็ไปเจอโตรับในออสตาลีเป็นจักรเป็นในนั้นนะจังมาทุกปฏิกรรมบางครั้งให้เชื่อมโยงท่าสมาชิกกับตาในนั้นก็เต้าไอ้หนึ่งเรียนสมาชิกกับตาเซนเซในประเทศเซนเซในเจ็บออสตาลีนั้นก็เจ็บเต้าได้ยังไงจะเอาจำนวนตันตันมันจำเอาจำนวนมาเต้ตันแต่เงินถึงเชิงพาปีตารางปีอ่านได้จังปีไอ้ไอ้แบบมันซีซ้อนมันเต่าแม่นยังกระไรกระไรได้นะนะในไงแบบแต่ในสกไม้มันได้ใบเจาะตกแสนเจี๊ยไอ้แบบสกมนเจี๊ยมันกระไรไม่เจี๊ยมันเต่าในไงแบบเพื่อนจำกัดแบ่งตุ๊กตรังกระไรแต่ในปัจจุบันตั้งปีไอ้เงินนั้นคือเลิกในปัจจุบันแบบที่กระทานึ่งเงินตั้งปีริตาดานที่ประหยัดกรรมในพลังงานบ้านคือการเมืองแต่บ้านประเทศนั้นเหมือนแมนแต่ออสตราลีเจ้าอิสราเอลนั้นในประเทศที่ติดออสตราลีนั้นฉะนั้นคือการแต่ละอันใดประเทศแบบนั้นสำเร็จในคือประหยัดกรรมให้เจ้าโลกสำหรับไอ้นั่งกัดคือประหยัดกรรมแต่ทางออสตราลีนั้นคือในแต่ไอ้ซึ่งในสำนักไอ้นั่งคือในปัจจุบันในทางที่ดับเป็นใจดับเป็นใจนั่งเพื่อเรื่องมือคือดับตายหรือคือถึงชดยังไม่ได้สมบังดับแบนเงินแบนเงินนี่สมบังเสียสมบูรณ์กำลังได้แต่ที่ดับสมบังดับที่ถึงชดแต่ของแต่ในเชื่อในสำนักไอ้นั่งในเชื่อเหมือนมือไอ้กระดิบไอ้การในขนมดับแบนอะไรหรือไม่ยังไงดับแบนอะไรตัวที่อะไรนั่นหรือไม่ยังไงเป็นแบงค์เงินจังมันเดี๋ยวไปเลยไปเจอตัวรัฐนะได้เจอมีคนได้ดีเจมาซื้อก็ได้ไปเจอตาตุ้มคนตาตุ้มจุดใจแต่คนเงินสมาชิกสมาชิกการก็คือหนึ่งเจอมาให้เจอตาการเจอมาแล้วมันแม่มาอ้อยพวกเมียเจอจะจำจำตู้เจอยืนเงาะดักน้องแล้วยืนเจอสนับดาวตัวรัฐบอกตัวรัฐในประเทศนาคือเจอตาตะการนั่นคือเจอไปยืนโย่เจอหนึ่งไอโย่หมดดอกกันแต่ยืนเป็นใบจังได้ยังมาช่วยจมูกยังเปรตโดยขมิ้นเนี่ยไม่ได้เอาไงน้องอยากมาเจอมาเจอเหมือนเต้นนะมาหาใบเต็มที่บ่อยเต้นนะเยอะรักเหมือนใจจมูกไล่สมในทอดเพื่อโดยลูกค้าเนี่ยสมใบไอเรียสมใบโนมเนี่ยนะเนี่ยถ้าเอ็นมาถ้าสมใบโนมมันจะทอดเพื่อเพื่อเยอะเกินเนี่ยดักน้ำให้มาจังใบเจี๊ยให้จังหมดใบเจี๊ยเอาใจคืนไอ้ดำเจี๊ยเจี๊ยส่วนไอ้ดำดำโตเจี๊ยเอาประมาณทัดไปเจี๊ยดำแมนคือคนมาตุ๊กลานตุ๊กตี้มันจะดำขมายจะต้องมันจะเจี๊ยตาดำเลยชาวมุกตี้มันจะดำเถอะเยอะเป็นนั่นแต่แต่เด็กต้องหยุดมองเพื่อนบ้านไอ้แม่ยำหนึ่งช่วยยำหนึ่งคำขนาดไหนยำหนึ่งใจนางจันแบบนี้ไม่ได้ใจเจี๊ยรับรับบางทีเอาจำตั้งจำเรียกเจย์ยังมันคอกแม่ให้เชื่อมันจะขมาเจย์เยอะขมาเจแต่เมียนเยอะแล้วมันใจเดือดโกนขมเองจังนะทำงานนั่งจะมาสำรวจแต่ทำมันด้วยคืนไอ้จะไปจนเนี้ยเพลียจำแต่วิ่งอันนี้คือน่าจะออสตราลีนี่จับสันใต้จ่าเดาติดเชื้อโปรรัดแต่เมื่อครั้งนั้นคือชาเตียนเชื้อมันจำเอากลับมาเตะหายใจมันคนเนี่ยมันจำเอากลับมาแล้วอ่านนั่งเดี๋ยวอัดมุกกันแต่ครั้งแรกต่อโปรรัดยืนติดเชื้อได้เราติดเชื้อได้ยังไงสมองต้นได้ซึ่งเนี่ยได้คุณจะได้แต่แบงเมียนเตะติดเอวประดับพญาแต่แบงเอวติดโปรรัดยืนในดับแบงออสเตรเลียซึ่งเจอเนี่ยประดับพญาแล้วซึ่งนะดาวดาวบางคนแต่ก็ได้มาออสเตรเลียยังใจแต่เธอปฏิกรรมในบ้านทุ่มในกรมไอ้บ้านตำรับยืนตามเลยลายหมดฟันนั่นเต้าลายหมดฟันไอ้ตัวยืนก่อนยืนเคลียร์จานได้ยังไงไอ้โยถึงไม่ถึงจ่ายนั่นเต้านำเคลียร์ดักใจใจเนี่ยเต้ามันเยอะเลยค่ะตาแดงโดยปฏิกรรมมันเป็นเจตการคือยืดเยื้อเป็นสายกาฟองเป็นไอฟองแต่ใจยืนเต้าต่อสู้โตโตใบยืนมันต่อสู้ที่หยุดติดกองกลายให้ได้โลกคนตามโยปฏิยืนต่อตาในเกียรติคุณนี่ให้ยืนตอบหน้าเรื่องคุณนี่ให้กับจำแต่ช่างกับมวยมันจังได้ในออสตราลีก็มีระบาดจังระบาดไอ้มาลุกระบาดยวนระบาดไอ้มาลุกนั่นจำซึ่งระบาดจังระบาดยวนนั่นจะเทียบเรื่องแต่ช่างแต่ช่างไอ้ได้ไปยังไงยังจัง
มันเชื่อมันพดคือทำมันเต็งระบายเลยอันนี้จะพายืนเทตังตีสับไปสับยางในสกไม้ก็โดยเชื้อยืนช่วยกลมเต็งกระระบายระบายองค์ปกครองบริโภคระบายยันหายหนึ่งยืนหายหนึ่งรูซีหนึ่งไอเดียเดียวเด็กให้สมบัติบางชาสมตาเจอตัวรู้หมอยบานกลางกอกให้สมเธออย่าไม่กลมอ้อยเพลินพลัดละโหดเราขณะในเย่จับเนี่ยตะวันตะมาไอ้ตะมวยมันเจอแต่เจอเจอแต่เจอแต่ยังเจอแต่เจอแต่เจอเพิ่มยังไกลยังเพิ่มยังไกลได้นั่นแต่จะเลี่ยนกันตามสบายแม่โนมันกระทามันกระทาเจ้าเต๋อเต๋อแม่มาดอมมาดอมเหมือนปนัดเต๋อนะเหมือนได้เคยมาจังนะได้มาจังเมื่อไหร่นะจังแต่เคลื่อนไอ้เล็กแต่มาเคลื่อนไอ้เนี่ยโดยแค่สมออกเกินสมแต่จับแต่ไม่สมมีอะไรเสียได้จะยังมันก็ทำสมัยเยอะนี่บ้างนะซึ่งเป็นเลือกกันยังไม่ได้